డెస్టినేషన్కి అయితే వచ్చేసాం. అదే లక్నవరం లేక్. ఐ డోంట్ నో హౌ మెనీ పీపుల్ నో అబౌట్ దిస్ ప్లేస్, బట్ చాలా పీస్ఫుల్గా ఉండే. పిక్చర్స్కి అయితే ఇట్ జస్ట్ పర్ఫెక్ట్. అండ్ ఇక్కడ నైట్ స్టే కూడా ఉంది. ఆ డీటెయిల్స్ అన్ని కింద డిస్క్రిప్షన్లో మెన్షన్ చేస్తా. అండ్ ఇక్కడ నుండి ఇంకో 100 కిలోమీటర్స్ ట్రావెల్ చేస్తే ద మెయిన్ డెస్టినేషన్కి అయితే వచ్చేసాం. అదే బోగతా వాటర్ ఫాల్స్. ఎంట్రీ ఫీ వచ్చేసి 30 రూపీస్. అండ్ గుర్తుపెట్టుకోండి, యూ హ్యావ్ టు క్యారీ క్యాష్. దే వోంట్ యాక్సెప్ట్ ఎనీ ఆన్లైన్ పేమెంట్. సో లోపల కార్ పార్క్ చేసుకొని ఒక 1 to 2 కిలోమీటర్స్ అయితే నడవాలి. అండ్ హియర్ ఇట్ ఇస్. జస్ట్ లుక్ ఎట్ దిస్. I don't have anything to say. It's that beautiful. So there is a saying kada, life is all about creating memories ani. So friends to kalsi koncham break తీసుకొని weekends అప్పుడు ప్లాన్ చేసుకోండి. Share this reel to your friends and ask them to plan a trip. And ఇలాంటి వీడియోస్ కోసం do follow TiruguBro